ครับพี่น้อง ก็มาเบิ่งฮังนกนะครับ ฮังนกบ่แน่ใจว่าแม่นนกหยังครับ อยู่ต้นบักขามครับ อยู่นาครับ มาเบิ่งครับ นี่แหละครับ รู้สึกว่าเพิ่นสิมีไข่อยู่ประมาณสองสามหน่วยนี่แหละครับ เดี๋ยวเรามาเบิ่งใกล้ๆครับ เดี๋ยวแป๊บหนึ่งนะครับ เดี๋ยวลองเปิดเบิ่งกัน แต่ว่าสิบ่พยายามเปิดฮังเพิ่นเนาะครับเนาะ ครับ เดี๋ยวค่อยๆเบิ่ง เอ้ย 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 มันอยู่เลิกครับ บ่อยากจกเพิ่นออกมาแหมครับ เพิ่นเฮ็ดฮังไว้ดี เดี๋ยวแป๊บหนึ่งครับ แป๊บหนึ่ง เนี่ยครับ เห็นบ่ครับ เริ่มมีแล้วครับ หน่วยหนึ่งครับ เห็นไปแล้วลูกหนึ่ง หน่วยหนึ่ง มีประมาณสองหรือสามหน่วยนี่แหละครับ บ่แน่ใจว่านกอีหยังครับ เพราะว่านกอยู่นาเพิ่นก็มีหลายชนิดเนาะครับ ก็เลยบ่แน่ใจว่าฮังนกแบบนี้เป็นฮังนกอีหยังเนาะ ผู้ใดฮู้จักก็มาบอก เห็นบ่ครับ เห็นชัดเจนบ่ครับ นั่นล่ะครับ สองหน่วยครับ รู้สึกสิมีสามหน่วยนี่แหละครับ ที่เคยเห็นก่อนหน้านี้ มันเบิ่งบ่คัก เบิ่งบ่คักครับ เบิ่งเอาครับพี่น้อง นี่แหละครับ อันนี้คือธรรมชาติเลยครับ ธรรมชาติเพิ่นมาเฮ็ดอยู่ต้นบักขามครับ นั่นแหละครับ นี่คือฮังทั้งหมดครับ ก็เลยบ่แน่ใจว่าฮังนกอีหยัง มื้อนี้ก็แค่นี้เนาะครับเนาะ